우와, 너무 더워. 날이 점점 더워지니 체중계 위에 올라가는 게 괜히 겁나더라고요. 살 빼는데 효과 좋다는 위고비 영상을 우연히 보게 되었는데 약간 또 부담되고 부작용 얘기 들으니까 선뜻 시작하기가 망설여졌어요. 그런데 댓글 하나가 빵 터졌잖아요. 돈 없는 나는 손가락으로 배 찌르면서 위고비 맞는 척함. 아니 너무 귀엽고 웃기기도 한데 왠지 의외로 아이디어다 싶더라고요. 이렇게 맛있는 건강식 먹고도 잘 때쯤이면 괜히 배에서 꼬르륵 소리 나잖아요. 그럴 땐 우리 함께 외쳐봐요. 위고비! 위고비!